హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. భారీ వర్షాలు, వరదలు భాగ్యనగరం హైదరాబాద్ ను అతలాకుతలం చేశాయి. గడిచిన 100 ఏళ్లలో ఎన్నడూ లేనంత వర్షపాతం నమోదవటంతో హైదరాబాద్ చిగురుటాకులా వణికిపోయింది. ముఖ్యంగా పాత నగరం అల్లకల్లోలంగా మారింది. నాలాలు పొంగి పొర్లటం, చెరువులకు గన్లు పడటంతో ఇళ్లలోకి భారీగా వరద నీరు చేరి ప్రజలు తీవ్ర ఇబ్బందులకు గురవుతున్నారు. తిండి తిప్పల్లేక అవస్థలు పడుతున్నారు. ఇక ఎంతో మంది పేదలు నివాసాలు కోల్పోయి పునరావాస కేంద్రాల్లో గడుపుతున్నారు. వరదల కారణంగా హైదరాబాద్ నగరంలో సుమారు 50 మంది ప్రాణాలు కోల్పోయారు. ఇప్పటికీ ఇంకా మృతదేహాలు బయట పడుతూనే ఉన్నాయి. ఇదిలా ఉంటే హైదరాబాద్ వరద బాధితులను ఆదుకోవటం కోసం ఇప్పటి వరకు తెలంగాణ ప్రభుత్వానికి తెలుగు సినీ పరిశ్రమ నుంచి ఎవ్వరూ విరాళాలు ప్రకటించలేదు. అయితే నటసింహ నందమూరి బాలకృష్ణ 1.5 కోట్ల విరాళం ప్రకటించారని సమాచారం. ప్రస్తుతం తెలుగు సినిమా ఇండస్ట్రీ నుంచి విరాళం అందించిన తొలి హీరో ఈయనే కావటం కూడా గమనార్హం. ఈ మేరకు సోషల్ మీడియాలో ప్రచారం జరుగుతోంది. దీనిపై బాలకృష్ణ వైపు నుంచి కానీ, తెలంగాణ ప్రభుత్వం నుంచి కానీ ఎలాంటి అధికారిక ప్రకటన లేదు. అలా అని ఏ స్వచ్ఛంద సంస్థ కూడా ప్రకటించలేదు. కానీ బాలయ్య భారీ విరాళాన్ని ప్రకటించారని సోషల్ మీడియాలో అభిమానులు షేర్ చేస్తున్నారు. బాలయ్య మనసు బంగారం అని అంటున్నారు. అంతేకాదు, బసవ తారక రామ సేవా సమితి ద్వారా పాత బస్తీలోని 1000 కుటుంబాలకు ఆహార పొట్లాలను కూడా అందజేస్తున్నారని చెబుతున్నారు. ఈ రోజు సాయంత్రం వారికి ఈ ఆహార పొట్లాలను అందజేశారట. ఇదిలా ఉంటే బాలయ్య కరోనా టైంలోనూ పేద ప్రజలను, సినీ కార్మికులను ఆదుకున్నారు. 1.25 కోట్ల విరాళం ఇచ్చారు. థ్యాంక్స్ ఫర్ వాచింగ్. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.